약간 서편제처럼 국악적인 느낌의 소리가 나야 되는데 네. 너무 뮤지컬, 너무 상업적인 소리가 나면 안 어울리잖아요. 한국 뮤지컬인데 갑자기 막 서양의 냄새가 나. 그건 좀 아니잖아요. 내가 만약에 관련된 작품을 맡았을 때는 거기에 맞는 소리를 내줘야 되니까. 요즘에 뮤지컬 배우들도 보면 가수 하시다가 오신 분들 되게 많죠. 근데 그렇다고 그분들 목소리가 뭐 딸리나요? 그렇진 않거든요. 그분들이 이제 뭔가 힘이 좀 떨어지는 것 같아. 아, 이건 좀 더 필요할 것 같아 하니까 성악을 좀 더 공부를 하시든 아니면 창을 좀 배우시든지 필요한 것들을 좀 습득을 해가지고 녹이시는 거죠. 무조건적으로 필요하다는 아니다. 보면 다 호흡 압력을 좀 그렇죠. 관련해서 공부하는 거. 호흡 압력이기도 한데 뭔가 특유의 웅장한 소리 아니면 창만이 가지고 있는 그 특유의 느낌들 그런 것들을 위해서 배우는 것들은 필요하죠.